ตอนนี้ออกตนญาติโยมเพิ่นก็ได้พากันจัดเสื้อผ้าใส่ในถุง เนื่องจากว่าฝนตก คันตกใส่กะลังแล้ว มันก็สิเปื่อย ก็เลยต้องจัดแกะกล่องออก แล้วก็ยัดเข้าถุง เมื่อยัดเข้าถุงแล้ว แล้วก็เอาขึ้นรถ เป็นหยังคือใส่ถุง เนื่องจากว่าฝนตก มันก็พอสิกันฝนได้แน่ อันนี้ก็กำลังขนขึ้นรถ เนี่ย กำลังขนขึ้นรถแล้วเรียบร้อย มื้อนี้ฝนตก วันที่ 29 มิถุนา ปี 2569 กล่องพวกนี้ก็สิได้แกะออก แล้วก็ยัดเข้าถุง อันใดกันฝนได้ก็เอาขึ้นรถ แต่ว่ากะลังนี่ เมื่อมันถืกฝนแล้วมันก็สิเปื่อย ก็เลยต้องได้ใส่ถุง เพราะว่าเนื่องจากว่าเกิดพายุเข้า ฝนตกก็เลยต้องได้เปลี่ยนจากกะลังก็เลยกลายเป็นถุงแทน นี่ออกตนญาติโยมเพิ่นพากันจัดแจงทำหน้าที่ต่างๆ กำลังพากันมาซอยกัน มื้อนี้ก็เป็นวันพระใหญ่นำ ก็อาศัยเหื่อแฮงของออกตนญาติโยมมาซอยกัน ร่วมอกร่วมใจกัน พร้อมทั้งพ่อแม่ครูบาอาจารย์ ถ่ายมาให้ออกตนญาติโยมได้เบิ่งกันเด้อ ก็คิดว่าน่าสิเกือบเต็ม เต็มคัน คันใหญ่คันนี้พุ้นละ คิดว่าเสื้อผ้าหลายเติบ เติบหนึ่งพุ้นละ เอาถ่ายมาให้ออกตนญาติโยมได้ชม ได้เบิ่งกัน อนุโมทนาสาธุบุญนี้นำกันเด้อ สาธุ